హలో ఫ్రెండ్స్, వెల్కమ్ టు మహేష్ డైరీ ఛానల్. ఇవాళ నేను మిక్సర్ గ్రైండర్ గురించి ఎక్స్ప్లెయిన్ చేస్తాను. అంటే వీటిలో బటర్ఫ్లై కంపెనీ, ఫిలిప్స్ కంపెనీ, క్రోమా, పీజియన్, బజాజ్ ఇలా మల్టిపుల్ ప్రోడక్ట్స్ ఉన్నాయన్నమాట. వీటిని గురించి నేను రివ్యూ చేస్తాను. ఇవి బడ్జెట్ లెవెల్లో ఉన్న మిక్సర్ గ్రైండర్స్ అనమాట. అంటే వీటి పర్ఫార్మెన్స్, వాటి మోటార్ వెయిట్ అండ్ ఎన్ని జార్స్ ఇస్తాడో, వాటిని మెటీరియల్ దేంతో తయారు చేస్తారు, వాటి వారంటీ పీరియడ్ ఏమి ఇస్తాడో, వాటి కాస్ట్ ఏంటి, వెయిట్ ఏంటి అండ్ వాటేజ్ ఏంటి, వీటిని ఎలా యూజ్ చేయాలి అని చెప్పి నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను నా వీడియోలో. అండ్ వీడియోలో ఏంటంటే మీకు ఫొటోస్ కూడా ప్రొవైడ్ చేస్తాను. దాన్ని బట్టి మీకు ఈజీగా అండర్స్టాండ్ అవుతుంది నేను ఎక్స్ప్లెయిన్ చేసిన ఐటమ్స్ గురించి. అండ్ దీనిలో ఏంటంటే ఒక్కొక్క కంపెనీ వాడు 3 జార్స్ ఇస్తాడు, 4 జార్స్ ఇస్తాడు. అండ్ డిఫరెంట్ కలర్స్ ఉంటాయి అనమాట. కలర్స్ని బట్టి కూడా కాస్ట్ ఉంటుంది. అండ్ జార్స్ని బట్టి కూడా కాస్ట్ ఉంటుంది. అండ్ ఓవరాల్గా వాటేజ్ని బట్టి కాస్ట్ అనమాట. అండ్ కొన్ని ఏమో 750 వాటేజ్లో ఉంటాయి, కొన్ని 500 వాటేజ్లో ఉంటాయి. ఇలాగా డిఫరెంట్ కంపెనీస్ ఉన్నాయి. దీంట్లో ఏంటంటే నేను కొన్ని కంపెనీస్ సెలెక్ట్ చేసుకున్నాను. ఆ కంపెనీస్ గురించి మీకు రివ్యూ చేస్తాను అనమాట. అయితే దీనిలో ఏంటంటే ఫస్ట్ బటర్ఫ్లై వాడిది జెట్ ఎలైట్ మిక్సర్ గ్రైండర్ అనమాట. దీని కాస్ట్ ఏంటంటే 2900 రూపీస్ ఉంది దీని కాస్ట్. దీని వెయిట్ ఏంటంటే 5 kgs 250 grams అనమాట దీని వెయిట్. అంటే వాటేజ్ ఇది 750 వాటేజ్ అనమాట. ఇది మనకి ఓవరాల్గా వోల్టేజ్ ఏంటంటే 220 నుంచి 240 వోల్టేజ్ ఉంటే మనకి మిక్సర్ గ్రైండర్స్ రన్ అయిపోతాయి అనమాట. అంటే ఇప్పుడు ఒకవేళ కరెంట్ పోయింది, మీరు ఇన్వర్టర్ మీద రన్నింగ్ ఉంటే అది 220 నుంచి 240 వోల్ట్స్లో ఉన్న కరెంట్ అయితే మనకి ఈజీగా గ్రైండర్ రన్ అయిపోతుంది అన్నమాట మిక్సర్ గ్రైండర్. దీనిలో ఏంటంటే 4 జార్స్ ఇస్తాడు. ఇవి ఏంటంటే ఈ జార్స్ అన్ని స్టెయిన్లెస్ స్టీల్తో చేసినాం అనమాట. అండ్ స్పీడ్ కంట్రోల్ అంటే 3 స్పీడ్ రెవల్యూషన్ కంట్రోల్ ఉంటుంది అనమాట దీన్ని. అండ్ దీని ఏంటంటే పవర్ఫుల్ మోటార్ ఒకటి ఉంటుంది. అండ్ ఆటో స్విచ్ ఆఫ్ ఉంటుంది. అండ్ ఏబిఎస్ బాడీ ఒకటి ఉంటుంది అనమాట దీన్ని ఓవరాల్గా. దీని ఇంక్లూడెడ్ కాంపోనెంట్స్ ఏంటంటే మిక్సర్ గ్రైండర్ ఒకటి ఇస్తాడు. దీనిలో జ్యూసీ జార్ ఒకటి ఉంటుంది, లిక్విడ్ జార్ ఒకటి ఉంటుంది విత్ లిడ్, డ్రై జార్ విత్ లిడ్, అండ్ చట్నీ జార్ విత్ లిడ్ అనమాట. ఇది ఓవరాల్గా 4 టైప్స్ ఆఫ్ జార్స్ ఇస్తాను అనమాట. ఈ జార్స్ గురించి మీకు చెప్తున్నాను అనమాట. దీనిలో ఒక వారంటీ కార్డు కూడా ప్రొవైడ్ చేస్తాడు. ఇది ఓవరాల్గా బటర్ఫ్లై వాడిది. అంటే బటర్ఫ్లై అంటే ఇప్పుడు ఏంటంటే మనము ఏదైనా చట్నీ చేసుకోవడానికి కానీ, ఏదైనా గ్రేవీ తయారు చేసుకోవడానికి కానీ 4 టైప్స్ ఆఫ్ జార్ ఇస్తారు కదా. అది మనకి మన క్వాంటిటీని బట్టి ఏ జార్ని మనం యూస్ చేసుకోవచ్చో ఆ జార్ని మనం ఈజీగా యూస్ చేసుకోవచ్చు. దీనికి వారంటీ పీరియడ్ కూడా ఉంటుంది మోటార్కి, వాటికి 1 year వారంటీ అలా ఇస్తారనమాట. అండ్ ఈ వారంటీ పీరియడ్లో ఏమైనా ప్రాబ్లం వచ్చినా కూడా వాళ్ళు రీప్లేస్ చేయడమో, లేకపోతే సర్వీస్ సెంటర్ వాళ్ళకి కాల్ చేస్తే వాళ్ళు రిపేర్ చేయడం ఇలాంటివన్నీ చేస్తారనమాట. అంటే ఇది ఓవరాల్గా పాడవడం అంటూ ఉండదు. ఒకవేళ కరెంట్ ఫ్లక్చువేషన్స్ ఇలాంటివి ఏమైనా వస్తే పాడయ్యే ఛాన్స్ ఉంది, కానీ నార్మల్గా అయితే పాడయ్యే ఛాన్స్ ఉండవు అనమాట కొన్ని ఏళ్ళ వరకు. ఒకవేళ ప్రాబ్లమ్స్ వచ్చినా కూడా ఏం ప్రాబ్లమ్స్ వస్తాయంటే జార్స్ లోపల అవి బ్లేడ్స్ కానీ పాడైపోవడము, అంటే జార్స్ పగలడం అలాంటివి ఉండదు. జస్ట్ బ్లేడ్స్ రీప్లేస్ చేసుకోవచ్చు. లేకపోతే ఇప్పుడు మోటార్ చాలా వరస్ట్ కేసులో ప్రాబ్లం వచ్చే ఛాన్స్ ఉంది. మిగతా చిన్న ప్రాబ్లమ్స్ అనమాట. ఇవి బాగా అంటే మనకి యూస్ఫుల్గా యూస్ చేసుకోవడానికి బాగా యూజ్ అవుతాయి అనమాట ఈ బటర్ఫ్లై వాడికి. నెక్స్ట్ అలాగే ఏంటంటే ఫిలిప్స్ వాడి మిక్సర్ గ్రైండర్. దీని కాస్ట్ అనేది 2849 రూపీస్. దీని వోల్టేజ్ కూడా 240 వాట్స్తో పనిచేస్తుంది. ఇది 500 వాట్స్ అనమాట. ఇది అంటే వాట్స్ని బట్టి మీకు మోటార్ కంపాటబిలిటీ ఉంటుంది అనమాట. అంటే ఎంతవరకు అది మిక్సీ గ్రైండర్ చేయొచ్చు అనమాట. ఐటమ్ వెయిట్ అంటే 2.700 grams ఉంటుందన్నమాట. దీని ఇంక్లూడెడ్ కాంపోనెంట్స్ ఏమైనా ఇస్తాడంటే మిక్సర్ గ్రైండర్ ఒకటి ఇస్తాడు, అంటే చట్నీ జార్ ఒకటి ఇస్తాడు, మెయిన్ జార్ ఒకటి ఉంటుంది, మల్టీపర్పస్ జార్ ఒకటి ఇస్తాడు. అంటే నెంబర్ ఆఫ్ 3 జార్స్ ఇస్తాడనమాట ఫిలిప్స్ వాడు. అది ఏంటంటే ఒక్కొక్క జార్ వెయిట్ ఏంటంటే మల్టీపర్పస్ జార్స్ 1.29 లీటర్స్ ఒకటి ఉంటుంది, 0.75 లీటర్స్ ఒకటి ఉంటుంది, 0.3 లీటర్స్ ఒకటి ఉంటుంది అనమాట. ఇలాగ 3 టైప్స్ ఆఫ్ జార్. అంటే మన క్వాంటిటీని బట్టి ఇప్పుడు ఒకవేళ జ్యూస్ చేసుకోవాలన్నా పెద్ద సైజ్ జార్ యూస్ చేస్తాం. కొంచెం చట్నీ కానీ గ్రేవీ కానీ తయారు చేసుకోవడానికి 0.75 లీటర్స్ జార్ని యూస్ చేస్తాం. అలాగనమాట మన రిక్వైర్మెంట్ని బట్టి మనం యూస్ చేసుకోవచ్చు. ఇది ఏంటంటే ఈజీ హ్యాండ్స్ అనమాట. ఒకసారి బటన్ ఆన్ చేసి వాడు క్యాప్స్కి కూడా బటన్ లాక్ ఉంటాయి అనమాట, ఈజీ లాక్స్ అనమాట. ఆ లాక్స్ని మనం బటన్ ఆన్ చేసి ఆటోమేటిక్ చేయి పెట్టడం ఇలాంటివి కూడా ప్రాబ్లం ఉండదు. చేయి పెట్టి దాన్ని పట్టుకోవడం ఇలాంటివి అవసరం లేదనమాట. ఈజీ లాక్స్ ఇస్తాడు. అంటే స్టడీ అంటే కంపాక్ట్ అనమాట. అంటే మల్టీపర్పస్ బ్లేడ్స్ ఉంటాయి దీంట్లో. అంటే ఈజీగా మనకి కట్ చేసే బ్లేడ్స్ అనమాట ఇవన్నీ.
అండ్ ఈజీ స్టోరేజ్ అండ్ వెట్ గ్రైండింగ్ అనమాట. వెట్ గ్రైండింగ్ అంటే పిండిని కూడా ఆడుకోవచ్చు, పెద్ద జార్ యూస్ చేసుకోవచ్చు, మన పిండిని కూడా ఆడ్ చేసుకోవచ్చు. అంటే మనకి గ్రైండర్ అవసరమే లేకుండా, గ్రైండర్ అంటే పొత్రం ఉండి అలాంటివి కూడా ఉంటాయి కదా, అవి కాకుండా వీటిని కూడా కొంచెం కొంచెం క్వాంటిటీ యూస్ చేసుకొని మనం మిక్సర్ గ్రైండర్ లాగా దీన్ని యూస్ చేసుకోవచ్చు అనమాట ఫిలిప్స్ వాడిది. ఇది ఓవరాల్గా ఫిలిప్స్ వాడిది. నెక్స్ట్ క్రోమా వాడిది అనమాట. క్రోమా వాడిది అంటే 1300 ఉందన్నమాట దీని కాస్ట్. దీని వోల్టేజ్ 230 వోల్ట్స్ అనమాట. అండ్ వాటేజ్ అంటే 500 వాట్స్. ఇది కూడా వీడు కూడా 3 నెంబర్ ఆఫ్ బ్లేడ్స్ ఇస్తారు అనమాట. దీని స్పీడ్ అనేది 3 వరకు ఉంటుంది. అయితే దీన్ని ఏంటంటే వారంటీ 2 years వారంటీ ఇస్తాడు క్రోమా వాడు. అంటే క్రోమా వాడు ఇంటర్నల్గా ప్రొవైడ్ చేస్తున్నాడు అనమాట వారంటీ ఏంటంటే బాడీకి, నెక్స్ట్ జార్స్కి, నెక్స్ట్ మోటార్కి వారంటీ ఇస్తాను అనమాట ఓవరాల్గా. వెయిట్ ఏంటంటే 2 kgs to 670 grams ఉంటుంది దీని వెయిట్. అండ్ దీంట్లో ప్రొవైడ్ చేసేదంటే పవర్ఫుల్ మోటార్ ఒకటి ఉంటుంది, అంటే 500 watts మోటార్ ఫర్ బెస్ట్ గ్రైండింగ్ కెపాసిటీ అనమాట దీనిది. అండ్ దీనిలో 3 డిటాచబుల్ స్టెయిన్లెస్ స్టీల్ జార్స్ ఉంటాయి. అంటే ఒకటేమో వెట్ డ్రై గ్రైండింగ్ జార్, అంటే 0.5 లీటర్స్తో ఉన్నది ఒకటి ఉంటుంది. అండ్ లిక్విడైజబుల్ బ్లెండింగ్ జార్ ఒకటి 1 లీటర్స్తో ఒకటి ఉంటుంది. అండ్ చట్నీ జార్ 0.3 లీటర్స్ ఉంటుంది. ఓవరాల్గా 3 types ఆఫ్ జార్ అనమాట. ఇదేంటే స్పీడ్ కంట్రోల్, 3 స్పీడ్ కంట్రోల్ ప్లస్ ఫంక్షన్ ఉంటుంది. అండ్ యాంటీ స్లిప్ ఫీట్ ఓవర్లోడ్ సేఫ్టీ ప్రొటెక్షన్ ఉంటుంది. అండ్ షాక్ ప్రూఫ్ ABS బాడీ అనమాట. అంటే ఇది షాక్ కొట్టే ఛాన్స్ కూడా ఉంటుంది అనమాట. అలాంటి బాడీతో వాళ్ళు తయారు చేస్తారనమాట ఈ ఓవరాల్గా మెటీరియల్ అవుట్ సైడ్ స్ట్రక్చర్ని. ఇది ఓవరాల్గా క్రోమా వాడిది. అంటే వీడు వారంటీ పీరియడ్లో ఏ ప్రాబ్లమ్స్ వచ్చినా మనం ఒకవేళ కస్టమర్ గారికి కాల్ చేసినా కూడా వాళ్ళు వచ్చి రిపేర్ చేయడం లేకపోతే రీప్లేస్ చేయడం ఇలాంటివన్నీ జరుగుతాయి అనమాట. ఇవేంటంటే అంటే ఓవరాల్గా బ్రాండెడ్ ప్రోడక్ట్స్ అనమాట. వారంటీ ఉండడం వల్ల మనం ఈజీగా సేఫ్ జోన్లో ఉంటాం అనమాట ఓవరాల్గా ఇది. నెక్స్ట్ ఏంటంటే పీజియన్ వాడిది స్టవ్ క్రాఫ్ట్ ఇమేజ్ అనేది మోడల్ అనమాట దీని కాస్ట్ అంటే 1700 రూపీస్ దీని కాస్ట్. అండ్ ఏంటంటే ఇది 550 వాట్స్తో ఉన్న మోటార్ అనమాట. ఇది ఇంక్లూడెడ్ ఏమేమి ఇస్తాడో మన మిక్సర్ గ్రైండర్ ఒకటి ఇస్తాడు, 500 వాట్స్ వారంటీ ఉన్న మోటార్ ఒకటి ఉంటుంది. నెక్స్ట్ ఏంటంటే జార్స్ ఉంటాయన్నమాట. వీడు వారంటీ 1 year వారంటీ ఇస్తాడు. అండ్ జార్స్ ఏంటంటే 3 types ఆఫ్ జార్స్ ఉంటాయన్నమాట. దీనిలో 1 బ్లెండింగ్ జార్ ఒకటి, అంటే 1 లీటర్స్తో ఒకటి ఉంటుంది. 1 డ్రై గ్రైండింగ్ జార్ ఒకటి 0.70 లీటర్స్తో ఒకటి ఉంటుంది. 1 చట్నీ జార్ అనమాట 0.4 లీటర్స్తో ఒకటి చట్నీ జార్. ఇలాగ 3 types ఆఫ్ జార్ అనమాట. దీని వెయిట్ ఏంటంటే 1 kgs 180 grams ఉంటుంది దీని వెయిట్. అండ్ షాక్ ప్రూఫ్ బాడీ అండ్ డిజైన్ టు సేవ్ స్పేస్ అండ్ హెవీ డ్యూటీ జార్స్ అండ్ ISA సర్టిఫైడ్ అనమాట ఈ పీజియన్ వాడిది. అంటే ఈ ఓవరాల్గా వాట్స్ని బట్టి మనం ఈ 550 వాట్స్ అంటే ఒక టైప్లో గ్రైండింగ్ చేస్తుంది, 700 వాట్స్ అనేది ఒక టైప్లో గ్రైండింగ్ చేస్తుంది అనమాట. అంటే మనకి ఏ రిక్వైర్మెంట్ బాగుంది, మనకి ఏది అనిపిస్తే మనం దాన్ని పర్చేస్ చేసుకోవచ్చు. ఇది ఓవరాల్గా పీజియన్ వాడిది. నెక్స్ట్ ఏంటంటే బజాజ్ రెక్స్ అనే కంపెనీ అనమాట. దీని కాస్ట్ అనేది 2000 రూపీస్ ఉంది దీని కాస్ట్. దీని వాటేజ్ అనేది 500 వాటేజ్ అనమాట దీనిది. అండ్ రెవల్యూషన్ 20,000 రెవల్యూషన్తో తిరుగుతుంది. అండ్ వీడి కూడా 3 జార్స్ ఇస్తానమాట. 3 జార్స్లో ఏంటంటే ఒకటేమో 1.20 లీటర్స్తో లిక్విడైజబుల్ జార్ ఒకటి ఉంటుంది. అండ్ 1.8 లీటర్స్తో మల్టీపర్పస్ జార్ అనమాట ఇది. నెక్స్ట్ ఏంటంటే వీడు ఇంక్లూడెడ్ కాంపోనెంట్స్ ఏంటంటే మిక్సర్ గ్రైండర్ ఒకటి ఇస్తాడు, వారంటీ కార్డ్ ఒకటి ఇస్తాడు. అండ్ దీని వెయిట్ ఏంటంటే 3 kgs 360 grams ఉంటుంది దీని వెయిట్. ఓవరాల్గా మెటీరియల్ అంటే PVC మెటీరియల్ అండ్ బ్లేడ్ మెటీరియల్స్ అంటే స్టెయిన్లెస్ స్టీల్ యూస్ చేస్తారండి బ్లేడ్స్ అవన్నీ. అండ్ ఏంటంటే ఈజీ గ్రిప్ అండ్ జార్ హ్యాండ్లర్స్ అండ్ మల్టీ ఫంక్షనల్ అండ్ 500 వాట్స్ టైటాన్ మోటార్ అనమాట ఇది. అండ్ 1 year ప్రోడక్ట్ వారంటీ ఇస్తాడు. అండ్ 3 స్పీడ్ కంట్రోల్స్ ఉంటాయన్నమాట, 1, 2, 3 అండ్ 3 levers ఉంటాయన్నమాట. అండ్ న్యూట్రోప్రో ఫర్ న్యూట్రియంట్ ప్రొటెక్షన్ రిటెన్షన్ ఉంటుంది. అండ్ 2-in-1 మల్టీపర్పస్ బ్లేడింగ్ సిస్టమ్ అనమాట ఇది ఓవరాల్గా ఈ మిక్సర్ గ్రైండర్స్ గురించి. అంటే ఇది ఏంటంటే బజాజ్ వాడిది. ఇలాగ 5 ప్రోడక్ట్స్ గురించి మీకు ఎక్స్ప్లెయిన్ చేస్తున్నాను. ఇంకా వేరే ప్రోడక్ట్స్ కూడా ఉన్నాయి. ఫస్ట్ నేను 5 ప్రోడక్ట్స్ గురించి మీకు ఎక్స్ప్లెయిన్ చేస్తాను. వీటిని చూసి మీకు ఈ ఒక అండర్స్టాండింగ్ వస్తుంది అనమాట. ఏ టైప్ కంపెనీవి ఎలా పనిచేస్తాయి, ఏంటి వాటి కాస్ట్ ఏంటి, వాటి వారంటీ పీరియడ్ ఏంటి, ఇది ఓవరాల్గా మీకు నా వీడియో ఎండ్ వరకు చూస్తే అర్థమవుతుంది అనమాట. ఓకే, నా వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కమెంట్ బాక్స్లో కమెంట్స్ పోస్ట్ చేయండి. ఓకే, థ్యాంక్ యూ.